큰 것을 좋아하는 임금님. 세종문화. 아주아주 큰 것만 좋아하는 임금님이 있었답니다. 난 큰 게 좋아. 작은 건 싫어. 아침이 되면 임금님은 지붕보다 더 높은 침대에서 하품을 하고 일어났지요. 풀장만한 세숫대야에 푸푸 세수를 하고 담요처럼 널따란 수건으로 얼굴을 싹싹 닦았어요. 임금님의 아침 식사를 준비할 시간. 땡. 부엌에 걸린 세상에서 제일 큰 시계가 울리면 사람들이 깜짝깜짝. 소리가 너무 커 귀가 멍멍했거든요. 영차. 영차. 보트만한 접시에 음식을 담아와도 임금님이 먹는 건 사과 한 알. 칼은 톱보다 크고 포크는 두 손으로 들어 올릴 수도 없었어요. 임금님이 좋아하는 초콜릿을 만들었어요. 백년 먹을 만큼 커다랗게. 임금님은 한쪽 끝을 날름날름. 음. 정말 맛있군. 크기도 딱 맞아. 아! 아이고 아파. 아구구구구구구. 초콜릿만 먹다가 이가 썩어버린 거예요. 치과의사가 달려왔어요. 그렇게 작은 집게로 이를 뽑겠다는 거야? 안 돼. 뚝딱뚝딱 나란 대장장이가 임금님의 이를 뽑을 커다란 집게를 만들었답니다. 임금님을 의자에 묶었어요. 아! 하세요. 아! 여럿이 달라붙어 땀을 뻘뻘 흘리며 집게를 움직였어요. 커다란 집게로 옥수수할 만한 일을 간신히 뽑아냈대요. 집게로 새장을 만들어라. 뚝딱뚝딱. 집보다 더 큰 새장이 만들어졌어요. 그렇지만 새장이 너무 커서 새들이 새장 틈으로 도망가 버렸대요. 임금님은 엉엉 울었어요. 어느 날 독수리한테 쫓긴 새들이 새장 속으로 도망쳐 들어왔어요. 독수리는 새장 주위를 빙빙. 임금님은 기분이 아주 좋아졌어요. 음... 역시 크기도 딱 맞군. 임금님은 또다시 이상한 일을 생각했어요. 뜰을 파서 커다란 연못을 만들고 그 흙으로 커다란 화분을 만들라는 거예요. 아주 커다란 연못과 화분이 만들어졌어요. 임금님은 커다란 낚시바늘에 커다란 찌를 단 낚시줄을 연못에 들이웠어요. 엄청나게 큰 물고기가 걸리길 기다렸지요. 영차! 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 신하들은 바다에서 고래를 끌어오느라 땀을 뻘뻘 흘렸어요. 고래 입에 간신히 낚시바늘을 찔러넣고 후... 한숨을 내쉬었지요. 임금님은 커다란 화분 한가운데에 튤립불이를 심었답니다. 아침마다 화분을 보며 싱글벙글 아하... 봄이 되면 이 세상에서 제일 큰 튤립꽃이 필 거야. 봄이 되었어요. 어느 날 커다란 화분에는 작고 귀여운 튤립꽃이 활짝 피어났대요. 안녕하십니까! n 감사합니다.